이번 영상은 동물 곤충 이름 초성 퀴즈 5번째입니다. 보시는 중에 좋아요, 구독 눌러주시면 대단히 감사하겠습니다. 그럼 시작합니다. 음식을 어느 결에 먹었는지 모를 만큼 빨리 먹어버리는 모양을 비유적으로 이르는 말입니다. 무대에 흠뻑 젖어 몰골이 초췌한 모양을 이르는 말입니다. 더 큰 흠이 있는 자가 오히려 남을 비난하는 모양새를 나타내는 말입니다. 나쁜 습관은 쉽게 못 고친다는 말입니다. 지저분한 도랑을 깨끗이 치우던 중 뜻하지 않게 다재도 잡게 되었다는 뜻으로 한 가지 일로 두 가지 이익을 보는 경우를 비유적으로 이르는 말입니다. 무엇이든지 전성기는 매우 짧음을 비유적으로 이르는 말입니다.
좋은 것을 얻으려면 그만한 어려움이 있다는 말입니다. 뭔가를 하려면 그에 맞는 준비를 해야 한다는 말입니다. 손해를 크게 볼 것은 생각하지 않고 당장에 마땅치 않은 것을 없애려고 그저 덤비기만 하는 경우를 이유적으로 이르는 말입니다. 아무리 흉한 자식이라도 부모의 눈에는 귀엽게만 보인다는 말입니다. 말이란 순식간에 멀리까지 퍼져나가므로 말을 삼가야 함을 이유적으로 이르는 말입니다. 이번 영상 동물, 곤충, 초성 퀴즈 5번째 11문제 모두 풀어봤습니다. 항상 좋아요, 댓글, 구독 감사드리고요. 지금까지 저는 동쌤이었습니다.